ลุงพรว่าสิตัดหญ้าให้งัวพี่น้อง กะจะมาตัดข้าวบาดนี้ เพิ่นว่าเบิ่งคักแน่แล้วเพลี้ยเข้าข้าวเพิ่นพี่น้อง เพลี้ยกระโดดตัวขาวๆ น่ะ มันเต็มอยู่ในต้นข้าว เพิ่นก็เลยบอกว่าสิตัดลง ตัดให้มันนั่น ข้าวมันบางลงแล้วเพื่อเพลี้ยสิหนี มันแม่นอยู่บ่ล่ะพี่น้องเอ้ย ลุงพรคิด โอ้ย สบายดีอีกรอบพี่น้องจ้า สบายดีเบิดทุกผู้ทุกคนเลยจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยอีกรอบเลยจ้าพี่น้อง เพิ่นว่าเพิ่นสิตัดหญ้าให้งัว กลับกลายมาเป็นตัดข้าวสิเบิดไฮ่หนึ่งพี่น้อง เบิ่งแหน่พุ้น ตัดไฮ่บักใหญ่หนึ่ง ยามๆ เบิ่งแล้วมีแต่เพลี้ยกระโดดตัวขาวๆ เต็มอยู่ในข้าวพี่น้อง ลองตัดใบลอง ตัดใบข้าวลองเบิ่ง เพิ่นว่าเพื่อมันสิดีขึ้นน่ะนะ แล้วก็แล้วแต่ลุงพร ให้เพิ่นเฮ็ดไปพี่น้อง เพราะว่ามันเป็นข้าว อันข้าวงานใหญ่ อายุเพิ่นหลายอยู่ดอก เพิ่นยังมีโอกาสสิขึ้นอยู่พี่น้อง ตัดไปกะ ลองตัดใบเพิ่นออก เพื่อว่าเพลี้ยสิหนี ลุงพรว่า ดีได้ โอ้ย แมงป่อออกหลายขนาดพี่น้องเอ้ย บินแซวๆ แมงป่อ แมงป่อ หน้าฝนแล้วเห็นแมงป่อบินแซวๆ บ่พี่น้อง ท่ามกลางบรรยากาศธรรมชาติทุ่งไฮ่ทุ่งนา แมงไม้กะบินแซวๆ ท้องฟ้ากะสลัวสลัวบ่เปิดมื้อนี้ เพิ่นสิตัดบริเวณที่ใบข้าวมันเป็นสีเหลืองๆ อะนะพี่น้อง เนี่ย เพิ่นสิบ่ตัดเบิดไฮ่ดอก คือเบิ่งคักแน่แล้วนี่ เห็นเพิ่นตัดขอบมานั่นนี่ โอ้ โอ้ พี่น้องจ้า เอ้ย ข้าวป้าบัวปีนี้บ่เป็นตาเอาพี่น้อง บ่งาม บ่งามคัก บ่งามแน่ มันเป็นนำฝนตกดีคักบ่เนาะพี่น้อง มันบ่ค่อยโดนแดดปานใด เป็นจั่งแดงๆ เป็นจั่งแนวใดบ่ฮู้อะ บ่คือแต่เก่าซุปี สิไคแน่แต่ข้าวตัวพ่อน้องบอยตัดอยู่นี่ล่ะจ้ะพี่น้อง ไอ้หว่าน ซุมหว่านนำหลังน่ะ บ่เป็นตาท่าเลย พวกดำนาหว่านแหละเนาะ สิงามเนาะพี่น้อง เอ้ย พวกอันเฮ็ดนาดำ พวกเฮ็ดนาหว่านนี่บ่อยากปานใดปีนี้ มันคือตัดไปคักตัดไปแน่คือกัน มานั่งให้กำลังใจลุงพรตัดข้าวพี่น้องจ้า อากาศก็ดีดี ฝนอันเป็นปล่อยๆ อากาศมันเลยดีสดชื่นพี่น้องอยู่ทุ่ง ลมวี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  พ่อใหญ่พรเฮ็ดแล้ว แปนตาเอิดเติดพี่น้อง จากที่เขาหนาปึด มื้อตะกี้ มาบัดนี้แปนตาเอิดเติด โอ้ย สะออนแมงอันนี้พี่น้อง สะออนแมงปอหลายคัก แมงปอนี่เพิ่นเกิดจากโตเหนียวหั้นแหละพี่น้อง โตเหนียวหนางำอะเนาะ ป้าบัวว่าได้ เพราะว่าปีนี้โตเหนียวหนางำหลายหลาย แมงปอเพิ่นก็เลยหลาย ตัดจนเคิ่งไฮ่บักใหญ่หนึ่งบ่เฒ่า ตอนทำไมมันเน่า มันเป็นเปลี่ยน บางเทื่อมันเปลี่ยนบ่ มันแตกกอขึ้น มันได้ชุมตันมันก็ยังขึ้นอยู่เด้ เพิ่นตัดลองเบิ่งหว่าง 2 มื้อก่อนนะพี่น้อง มันถอดยอดขึ้น ถอดยอดขาวขึ้นนี่ เพิ่นก็เลยว่าสิตัดเลย ตัดแล้วผลก็พอทำนี่ คันตัดช่วงมันแดดก็บ่มีผลแฮงกระเต็กแล้วพี่น้อง หญ้าสิขึ้น มีแต่ตัดแล้ว มันได้ 3-4 มื้อนี่บ่มีผลมาแล้ว พอดีเลย ใบเพิ่นตายนะ อัดน้ำใส่เลยบัด บ่อยากให้ใบมันฟูออกเด้ ให้มันปกไว้นั่น มันจั่งสิคุมหญ้าได้ เฮาบ่ได้ฉีดยาฆ่าหญ้าเด้ ข้าวที่หว่านนำหลังเนี่ยพี่น้อง บ่เป็นตาเอา บ่เป็นตาเอาแฮง แม่นพุ เป็นแดงๆ เห็นบ่พี่น้อง ข้าวป้าบัวนะ เป็นแดงๆ เหลืองๆ เป็นต้นน้อยๆ บ่ขาว ถ้าข้าวงามนะ เพิ่นสิออกต้นขาวๆ ใสๆ พี่น้อง แต่เก่าซุปีนะ อันนี้เป็นแดงๆ เบิ่งแน่นะ โอ้ย บ่ม่วนในใจเห็นเลยพี่น้องเอ้ย นั่งเบิ่งลุงพรตัดหญ้าก็คิดนึกถึงอันคำเว้าของน้องลีโอเนาะพี่น้อง ว่าช่องเพิ่นผ่าน ช่องเพิ่นผ่านแล้ว เปิดสร้างรายได้แล้ว แต่ว่ายอดวิวเพิ่นก็ดี แต่ยอดเงินเพิ่นบ่ขึ้น บ่มี เพิ่นว่า มันเป็นเพราะหยังเนาะพี่น้อง ป้าบัวก็สงสัย ป้าบัวก็มาคิดๆ เบิ่งว่า แล้วบัดป้าบัวแล้วมันสิได้นำหมู่บ่ล่ะพี่น้อง บ่แม่นว่าป้าบัวโลภได้ ป้าบัวก็คิดไว้หั้นนะ คิดไปแล้วก็เป็นสิท้อๆ พี่น้อง ป้าบัวนะ ช่องน้อยๆ ของป้าบัวนะ ป้าบัวก็เป็นสิท้อๆ มาคิดเบิ่ง โอ้ สิเฮ็ดต่อบ่ สิเดินต่อหรือสิพอส่ำนี้บ่เด้ ป้าบัวก็เริ่มคิดแล้วแหละพี่น้อง ซ่อยป้าบัวตัดสินใจแหน่พี่น้อง ป้าบัวสิเฮ็ดต่อไปเรื่อยๆ บ่ หรือสิพอส่ำนี้ เฮ็ดไปก็มีความหวัง หรือมันสิบ่มีความหวัง เพราะว่ามันนึกถึงคำเว้าของน้องลีโอเพิ่นนั่นเด้ เฮ้ย อิหยังสิเกิดมันก็ต้องเกิดเนาะพี่น้อง ป้าบัวก็ได้ คิดอิหยังมากมาย ไป ย่างไปใกล้ๆ พ่อน้องบอยเพิ่นหุบ เพิ่นก็สิเอาเป็นบางส่วนนั่นแหละ บ่อนใดข้าวหนาๆ แหน่ เพิ่นก็สิเอาใบมันขึ้นไปให้งัวพี่น้อง บ่อนใดมันบางๆ เพิ่นก็สิปาไว้กบหน้าดินไว้เลยพี่น้อง เพิ่นสิบ่เอาเบิดดอก เพิ่นตามเพิ่นว่านะพี่น้องจ้า แมงปอก็หลายคัก โอ้ย ออนซอนเจ้าเด้ บินเต็มอยู่ เห็นบ่พี่น้อง สงสัยสิบ่เห็นเนาะ เพราะว่ากล้องป้าบัวก็บ่ชัดปานใด กล้องป้าบัวก็บ่ค่อยอยากชัด แม่นบ่ โคโลเคเลีย สั่นดึดๆ สั่นดิดๆ โอ้ย ตัวมันหนาๆ นี่แหละออก ขนาดว่าตัดแล้วยังเพียงเข่าพุ้นน่ะ ฮะ ต่อข้าวเจ้านะ แสดงว่าเพิ่นก็สูงอยู่เด้ เพิ่นยาวอยู่เด้นี่เนาะ มันตัดบ่ได้ น้ำหลาย เพียงเข่าลุงพร หลายอยู่ มันตัดลงไปอีก แสดงว่าตัดครึ่งหนึ่งนี่เนาะ ตัดครึ่งเดียวเลย ตัดครึ่งต้น มันหกแฮงคน มันหกเกินเลย เพลี้ยขึ้น ลุงพรเพิ่นว่า ก็เลยให้เพิ่นตัดความหกเพิ่นออก เพื่ออีหยังอีหยังมันก็สิดีขึ้น แสงแดดลงไปหาพื้นมันทำเน่า มันสิกินกับใบข้าวอีก อายุมันหลายอยู่ดอกพี่น้องเอ้ย อันนี้นะ เดือน 1 พุ้นถึงจะได้เกี่ยวอันนี้นะ เดือน 1 เดือน 2 เห็นแล้ว เขางาน นี่คือเขาดอเขานะครับนะ แล้วยัง มาหาขึ้นรถเลยได้ สิฮุบขึ้นรถนี่บ่ เออ ฮุบขึ้นรถเลยแหละ โดยพี่น้อง เอาเป็นว่าป้าบัวก็สิเก็บภาพบรรยากาศอยู่ท่งอยู่ท่าไว้ส่ำนี้แหละเด้อจ้าเด้อ ของแท้เด้ เนี่ย แตน แตนมีอีก นี่ นี่ต้นกระเจี๊ยบบ่ โอ้ มีฮังแตนอยู่ในต้นกระเจี๊ยบ พ่อน้องบอยว่า อย่าเพิ่นแหละ เฮาบ่ได้ไปเฮ็ดหยังกับเพิ่น เฮาฮู้ เฮาก็บ่ต้องไปซูนเพิ่น โดยพี่น้อง ป้าบัวก็สิเก็บภาพบรรยากาศอยู่ท่งอยู่ท่าไว้ส่ำนี้แหละจ้า ขอบบุญขอบคุณที่เข้ามาให้กำลังใจป้าบัว และครอบครัวเด้อจ้าพี่น้อง มีความสุขกันหลายๆ เด้อจ้าพี่น้อง ทุกผู้ทุกคนใกล้ๆ ไปแล้วจ้า สบายดี สบายดีพี่น้อง